ำบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ยิ่งอ่างระฆังวังเวงมา สาธุชนเจ้าข้า ได้ยินระฆังหรือเปล่า ระฆังเสียงเย็น พระธรรมแผ่เห็นเป็นร่มเงา ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เพื่อนสหธรรมิกสหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของครูบาอาจารย์ท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานที่ตั้งของสถานีวิทยุ และทีมงานบริหารสถานี ซึ่งก็ประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุธาคำ ได้ร่วมด้วยช่วยกั๋นดูแลสถานี ศรัทธาอี่ป้ออี่แม่ตังหลาย ทั้งหมดตี้กล่าวนามมา ตี้ทำหน้าตี้ดูแลสถานีเป๋นจิตอาสาทำงานด้วยความเสียสละเนาะ บ่ได้หวังค่าตอบแทนแต่ประการใด ต้องขอขอบคุณและอนุโมทนาบุญกับผู้ตี้กล่าวนามมาทั้งหมด และบุคคลอีกหลายต้านตี้อยู่เบื้องหลังก๋านทำงานนี้ นับตั้งแต่ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง และผู้อำนวยการวิทยาลัยสงฆ์ส่วนกลาง ผู้บริหารสถานีวิทยุส่วนกลาง และสถานีวิทยุในพื้นที่ คณะกรรมการต่างๆ ทุกคนเนาะ ถือว่าอยู่เบื้องหลังก๋านทำงานของสถานีวิทยุ และตี้สำคัญศรัทธาญาติโยม ตี้สนับสนุนจ้วยเหลือร่วมบุญเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่าย ก้าอินเทอร์เน็ตมาทุกครั้งนะ ทุกเดือน ต้องขอขอบคุณเป๋นอย่างสูง วันนี้เวลานี้ 19 เถิง 20 นาฬิกา ปบกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต รับผิดชอบดำเนินรายการ จื้อรายการว่าสารธรรมยามค่ำ ก็จะได้นำสารธรรมมาสนทนามาอู้จ๋ากับศรัทธาญาติโยม หลังตี้เฮาสวดมนต์ไหว้พระกั๋นเรียบร้อยแล้ว ต๋อนนี้ถ้าพร้อมแล้วก็จะปาสวดมนต์ทำวัตร กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวก นุตตรัง ธัมมจักกัง ปวัตติตัง อัปปฏิวัตติยัง สมเณนะวา พราหมเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธมนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธมนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธมนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธมนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปรนิมมิตวสวัตตี เทวา สัทธมนุสสาเวสุง ปรนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธมนุสสาเวสุง เอตัม ภควตา ปาราณสียัง อิสิ isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. เมตตาพรหมวิหารภาวนาโดยย่อ Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya คนไข้ตึง คนไปเยี่ยมไข้เอย สัพพะนะ ตี้เฮาเข้าไปหัน หันศรัทธาก็จะหันหลายๆ แบบหลายๆ ชนิด บางคนนี่เข้ามาด้วยความเจ็บปวดค้างมา เอ้ย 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 เจ็บ เอ้ย เจ็บ เอ้ย เจ็บ นะ บางคนนี่บ่ปากบ่จ๋าละ เลือดเต็มเนื้อเต็มตั๋วนะ อุบัติเหตุมา หอบเข้ามา หามเข้ามานะ มีก้าเลือดเปื้อนเลือดไปหมด นี่ศรัทธา เข้าไปห้องฉุกเฉิน ตูแว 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 โอ้ ไปโรงพยาบาลได้หันหลายๆ สิ่งหลายๆ อย่างศรัทธา ตี้เป๋นความลำบาก ตี้เป๋นความเจ็บปวด ตี้เป๋นความตุ๊กข์ของคนตังหลาย ขนาดเฮาบ่เป๋นหยังสักอย่างนะศรัทธา ไปส่งเขาไปโรงพยาบาลก็ยังตุ๊กข์ ไปหันภาพต่างๆ ตังหลายเหล่านั้นนะ ถ้าเฮาบ่เป๋นหยัง ก็ถือว่า โอ้ วันนี้ได้มาทัศนศึกษา ได้มาดูคนเจ็บคนป่วย วันนึ่งเฮาก็จะเป๋นอย่างอี้แหละ ถ้าเฮาประมาท นี่ ว่าแหว่ต่อแหว่ต่อแหว่มา เลือดย้อยอาบมา นี่ แข้งหักขาห้าน บางคนนี่ปันหัวมา เลือดเต็มหัว ขมับขมับ จะรอดบ่รอดบ่ฮู้ศรัทธา บางครั้งบางทีก็เผลอไปเดินก่ายห้องดับจิต เปิ้นก็เข็นรถคะล็อกคะล็อกเข้าไปนะ เอาศพไปใส่ เอาศพไปฝากไว้ห้องดับจิตก่อน เพื่อจะทำเรื่องราวต่างๆ ก่อนจะเอาศพออกนะ เข็นสวนกั๋นไปสวนกั๋นมา มีตึงคนเป๋น มีตึงคนต๋ายอะ ศรัทธา ตี้เฮาได้ไปหัน ถ้าใผได้เกิดความฉุกคิดขึ้นมาด้วยปัญญาของตั๋วเอง จะปบว่า โอ้ เฮาโจคดี ตี้ยังมีชีวิตอยู่ ตี้ยังบ่าแปงแฮงมี ยังแข็งแรง ยังดูแลตั๋วเองได้อยู่ ถ้าเฮาเดินไปโรงพยาบาลได้ ก็แสดงว่าเฮาโจคดีกว่าคนตี้เดินบ่ได้แล้วนะ เปิ้นต้องเข็นรถไป นั่งเปลไป ไปโรงพยาบาล ถ้าเฮาไปโรงพยาบาลเพียงแต่ไปส่งญาติ ไปส่งป้อส่งแม่ ส่งปี้ส่งน้อง เข้าโรงพยาบาลไป เฮาบ่ได้เป๋นหยัง ไปอนุเคราะห์สงเคราะห์ดูแลเปิ้น ก็เฮาก็โจคดีมาอีกขั้นนึ่ง ก็คือบ่เป๋นหยัง แต่ว่าได้ไปใจ๊บริก๋ารตี้โรงพยาบาล ไปดูแลญาติอันเป๋นตี้ฮักของเฮา ศรัทธา เฮาก็จะหันญาติของคนอื่นๆ ก็ไปส่งป้อส่งแม่เขาเหมือนกั๋น แล้วหลายๆ คน บางคนไปทำบัตรก็ดี ไปฮับยาก็ดี ไปหยัง โอ้ ศรัทธา มันตึงหน้าบ่ดีบ่งาม บางคนก็จ่มไปแต่ โธ่ ธัมโม สังโฆ มาตั้งแต่ตี 4 ตี 5 บ่าเดี่ยวนี้ยังบ่ได้กิ๋นข้าวกำเตื้อน่ะ หมอหื้อถ้าแหมเมาะ หื้อรอแหมเมาะเนาะ ต๋อนบ่ายจะได้คิว บ่ได้คิวยังได้กำ บางคนก็จ่มเครียดนะ เครียดอยู่ในสภาวะนั้น เฮาก็หันหลายรูปแบบเนาะ ถ้าไปโรงพยาบาลแล้วก็จะหันภาพเหล่านี้อยู่เป๋นประจ๋ำ ศรัทธา สิ่งนี้นะ ทำหื้อเฮาได้ตระหนักว่าวันนึ่งสุขภาพของเฮานะ ก็จะเป๋นเช่นนั้นเหมือนกั๋นนะ มันบ่มีใผรอดป๊นไปได้ ศรัทธา เจ็บเป๋นเย็นอุ่นก็ต้องเข้าโรงพยาบาล ไปเจอสถานก๋ารณ์ตี้ว่านี้ มันก็ต่างคนต่างไป คนมันนัก แล้วก็คนป่วยก็นัก ศรัทธาเหย แล้วก็พยาบาลก็มีน้อย คิวหมอก็มีน้อย แล้วหมอก็บ่ใจ้ทำหน้าตี้มาตรวจมาฮักษาเฮาอย่างเดียว โอ้ มีหน้าตี้สารพัดสารเพ คนไข้ใน คนไข้นอกเอย มีเรื่องเกี่ยวกับก๋านประชุมนะ กิจกรรมต่างๆ ของโรงพยาบาล กว่าจะมาเข้าห้องตรวจฮักษาคนไข้ มาตรวจวินิจฉัยนี่ปู๊นน่ะ ศรัทธา 9 โมง 10 โมงกว่าจะได้เข้ามา เข้ามาปุ๊บ เข้าไปประชุม เข้าไปทำกิจกรรมอื่นก่อน บางคน บางคุณหมอก็มีคนไข้ใน หรือว่าคนไข้ประจ๋ำตี้เปิ้นนอนอยู่ ต้องไปตรวจคนไข้ต๋ามเวลาก่อนเนี่ย กว่าจะได้ออกมาทำก๋านวินิจฉัยโรค บางหมอบางคนนี่ ศรัทธาญาติโยม หมอนึ่งคนต่อคนไข้เป๋น 300 คนต่อวันเนี่ย อี่ป้ออี่แม่ลองกึ๊ดผ่อเต๊อะ มันนักหนามอกใด ถ้าบางครั้งหมอก็อู้ม่วนเหมือนกั๋น เพราะคนไข้ก็อู้บ่ฮู้เรื่องเนี่ย คนไข้บางคนนี่ก็อ้อนหมอ คนไข้บางคนนี่ก็เอาแต่ใจ๋ตั๋วเอง หมอกำลังจะบอกว่าเป๋นอย่างนี้อย่างนี้ ต้องไปฮักษา อ้าว บ่ใจ้นะหมอ บางคนก็เก่งกว่าหมอ บางเตื้อบางที โอ้โห หมอนี่เครียดเนาะ ตึงหมอตึงพยาบาล เฮาไปเฮาจะหันภาพเหล่านี้เสมอ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย คนเฮาต้องเข้าใจ๋กั๋นเนาะ ถ้าเฮาเข้าใจ๋หน้าตี้งานของคุณหมอ เข้าใจ๋หน้าตี้งานของพยาบาลว่า โอ้ มันอิดแต๊ ถ้าเฮาไปนั่งแตนพยาบาล เฮาจะไหวก่อ คนไข้บางคนหรือว่าผู้ป่วย ผู้ตี้เป๋นญาติของคนไข้บางคนก็ โอ้ ศรัทธาญาติโยม เอาแต่ใจ๋ตั๋วเอง บ่ได้จะได้นี่คิว นะ อู้บ่ม่วนบ่นันใส่คุณหมอ คุณหมอหรือว่าพยาบาลก็เป๋นปุถุชนน่ะเนาะ บางเตื้อก็มีอารมณ์เหมือนกั๋นนะ ก็เปิ้นก็รอกั๋นทื่อๆ หรอ ฮะ หยังพะล่ำพะเลือย มันก็อดบ่ได้เนาะ หันคนหมอ หันพยาบาลบางคนก็ว่าอย่างนั้นนะ อาตมานี่ ถ้าไปโรงพยาบาลนี่ บ่ค่อยเป๋นคนไข้ตี้ดื้อนะ จะเงียบจะสงบนะ เอ้า ป่อยเขาไป บางเตื้อโดนลัดคิวพ่อง โดนอะหยังไปพ่องนะ มันก็ฮู้ความจ๋ำเป๋นอยู่ บางคนไทยของเฮานี่มันเป๋นระบบอุปถัมภ์ไง ถ้าเป๋นญาติปี้น้องของเปิ้นมันก็เร็วอะเนาะ คนบุญนักศักดิ์ใหญ่นี่ ระดับผู้ว่านี่จะมาเข้าคิวอย่างเฮามันก็บ่ได้อะ เปิ้นต้องไปทำงานของเปิ้นต่อเนี่ย งานของเปิ้นมีรออยู่ตังหน้า เปิ้นก็จะต้องเซฟเวลาของคนตี้เปิ้นมีภาระหน้าตี้ตี้สำคัญต่อความเรียบร้อย หรือว่าความเจริญรุ่งเรืองของบ้านของเมือง เปิ้นก็จะได้สิทธิพิเศษ ถ้าไปเจอสถานแบบนั้นก็เข้าใจ๋เอา ศรัทธาญาติโยมว่า เออ เปิ้นจ๋ำเป๋น ถ้าบ่จ๋ำเป๋นเปิ้นคงบ่แซงคิวเฮาเนี่ย แต่บางคนบ่ได้นะ เอา คนแซงคิวนี่เดียดเลยอะ ก็เข้ามาก่อนเนี่ย ตะคิวเฮาจะเถิงอยู่แล้ว เป๋นจะใด อันนี้หมอเปิ้นนัดไว้ หมอเปิ้นนี่ไว้ เอ้ยนะ อย่างใดก็ต๋ามเต๊อะ ก็ต้องมีคิว ก็มีคิวก็ เอี้ย เถียงกั๋นทะเลาะกั๋นไป โอ้ สุดท้ายหมอก็อาจจะฮักษาเฮาบ่ดีนะ พยาบาลก็จะจี๊ขี้ข้างหมอ บุญหมอคนนี้บ่ท่าเน่อ ถ้าเลยจ่มขนาดเดียดขนาดแจ้งหมอ สุดท้ายเปิ้นก็ฮักษาเฮาบ่ดี เฮาเจ็บต๊อง เปิ้นเอายาเจ็บหัวหื้อ จะว่าอย่างใดเนาะ นี่ก๋านไปโฮงบาลเฮาจะได้หันสิ่งเหล่านี้ศรัทธา พอไปหันคนเจ็บ ไปคนป่วย และแม้กระทั่งหันคนต๋ายแล้ว สิ่งตี้เฮาควรจะกึ๊ดก็คือ โอ้ เฮานี่โจคดีปานใด ต๋อนนี้ยังสุขภาพดีอยู่ ยังแข็งแรงบ่าแปงแฮงมีอยู่ โอ้ จะเยียะอย่างใดจะดูแลสุขภาพตั๋วเอง บ่หื้อต้องมาทรมานอยู่ตี้โรงพยาบาลอย่างญาติๆ ตังหลาย อย่างคนตังหลายตี้เปิ้นเข้าโรงพยาบาลอยู่ ก็เลิกครับ หันกลับมาดูแลตั๋วเอง ใผตี้ดื่มเหล้านักๆ อยู่ โอ้ ไปหันคนตี้เป๋นโรคตับ เป๋นมะเร็งตับกา ตี้อยู่โรงพยาบาลเพราะสาเหตุเหล่านี้นะ หรือว่ามะเร็ง ว่าหลายอย่างเนาะศรัทธา โรคหลายๆ อย่างตี้ต้องเข้าโรงพยาบาล เพราะอาหารก๋านกิ๋น เพราะความเครียด เพราะอะหยังต่างๆ ของก๋านใจ๊ชีวิตของคนเฮาตังสิ้น ถ้าเฮาไปหันสภาพอย่างนั้น ถ้าเฮาบ่อยากจะอยู่โรงพยาบาล ก็ลองมาพิจารณาตั๋วเอง จะดูแลตั๋วเองอย่างใด เพื่อจะบ่หื้อตั๋วเก่านี้มีโอกาสได้เข้าไปอยู่ในสถานตี้แห่งนั้น เข้าไปตรวจ เข้าไปนอนนะศรัทธา นี่ อันนี้ก็เป๋นสิ่งตี้ ถ้ายามเมื่อเฮามีสุขภาพแข็งแรงดี ถ้าไปหันอย่างนั้น มันจะได้หันว่า โอ้ จริงๆ แล้วเนาะ เฮาจะต้องฮักษาตั๋วเองอย่างใด ดูแลตั๋วเองอย่างใด เพื่อจะได้หื้อเฮาบ่ต้องไปสู่โรงพยาบาล ก๋านตี้เฮาบ่เจ็บเป๋นเย็นอุ่นอย่างนั้น มันโจคดีแค่ไหนแล้ว แต่บางคนก็บ่ตระหนักต๋อนตี้บ่เป๋นเจ็บเป๋นหยังเนี่ยศรัทธา ใจ๊ชีวิตอย่างประมาท ใค่เยียะหยังก็เยียะ ใค่กิ๋นหยังก็เยียะ บางครั้งบางทีฮู้อยู่ว่าอาหารอย่างนี้ ก๋านกิ๋นก๋านบริโภคอย่างนี้เป๋นสิ่งบ่ดี จะทำลายสุขภาพ แต่ก็บ่ค่อยฟังอะนะ เอาแต่ปากแต่ต๊องตั๋วเองเป๋นใหญ่เป๋นหลักนะ ปากมันหิว ต๊องมันหิว กิ๋น บางทีมันบ่หิวก็กิ๋น ความจริงมันบ่ได้หิว เวลากิ๋นเหล้าเนาะศรัทธา มันบ่ได้หิวนะ เปิ้นว่า แต่ว่าก็กิ๋นนะ คนเฮามันบ่ได้กิ๋นแล้วบ่ได้อิ่มนะ อย่างเหล้า ก๋านกิ๋นตี้ผิด ก๋านนอนตี้ผิด ก๋านเยียะ ก๋านบ่ออกก๋ำลังก๋าย ก๋านบ่ใส่ใจ๋ดูแลตั๋วเองนะ เหล่านี้คือความประมาทว่าเฮายังมีสุขภาพแข็งแรงอยู่ อายุเฮายังยืนอยู่ เฮายังหนุ่มยังน้อยอยู่นะ บ่สนใจ๋สุขภาพ แต่พอวันนึ่งมาปุ๊บ สุขภาพเล่นงาน เดินเข้าออกโรงพยาบาล มันบ่ใจ้ก้าแค่เดินเข้าออกเนาะศรัทธา มันมีก้าใจ๊จ่าย ก้าเสียเวลาสะปะนะ ตี้มันจะเกิดขึ้น ถ้าเฮาหันกลับมาดูแลตั๋วเองในยามนี้ ยามตี้สุขภาพบ่าแปงแฮงมี ยังแข็งแรงดีอยู่นั้น มันก็จะทำหื้อเฮาห่างไก๋จากโรคภัยไข้เจ็บต่างๆ ห่างไก๋จากโรงพยาบาล โรงพยาบาลจะไปใก้มันนักนะ ใก้มันนักก็คือจะไปหมั่นซะ ถ้ามันเป๋นสุขภาพมันเป๋นหยังก็เฮาจะได้ไป บ่ต้องไปหมั่น แต่ถ้าสุขภาพเป๋นหยังมาแล้ว บ่ไปก็ต้องไปนะศรัทธา ถ้าไปแล้ว เปิ้นว่ายามหนุ่มนี่ปะกั๋นตี้ร้านอาหาร โรงเหล้า โรงยาต่างๆ ตี้สนุกสนานบันเทิง แต่พอเฒ่ามา 60 70 บ่ต้องนัดก็ปะกั๋นนะ เปื้อนฝูงกั๋นนะ ไปปะกั๋นตี้โรงพยาบาล โห ตั๋วก็มาค่ะ ตั๋วเป๋นหยัง เออ เปิ้นความดันเบาหวานซะตั๋ว โรคเก๊าโรคหยังก็มาเพียบเลยนี่ ตึงวันนี้เจ็บหัวเข่าแข้งขาหมดกู้อย่างเลย โอ้ เปิ้นก็อย่างเดียวกั๋นนะตั๋วนะ หมอนัดอย่างใด นัดวันนั้นวันนี้นะ อู้ไปปะกั๋นตี้โรงพยาบาล ไปปะญาติปี้น้อง ปะเปื้อนฝูง โอ้ นะ พอเฒ่าแก่มาส่วนใหญ่จะเป๋นอย่างนั้นศรัทธาเนาะ ต๋อนหนุ่มๆ กำๆ นี่ก็ปุ้นอะ ปะกั๋นตี้ม่วนตี้นั้นตี้สนุกสนานนะ มันเป๋นอย่างนี้เนาะ ถ้าเฮาบ่อยากจะเข้าโรงพยาบาลบ่อยๆ ก็ต้องมาดูแลบริหารร่างก๋ายและจิตใจ๋ของตั๋วเอง หื้อมีความสมดุล ศรัทธาญาติโยม ก๋านกิ๋นนะ ก๋านกิ๋น ก๋านใจ๊ชีวิตจะต้องหื้อมันอยู่ในภาวะตี้สมดุลนะ กิ๋นพอดี อยู่กิ๋นพอดี อยู่พอดีนะ ใจ๊ชีวิตในสถานตี้ตี้อาหารอากาศ มันสะอาด มันปลอดภัย ถ้าเฮาไปอยู่ในสถานตี้ตี้อาหาร บ่สะอาด อากาศก็บ่ปลอดภัย มันก็ทำหื้อโรคภัยไข้เจ็บมาหาเฮาเร็วยิ่งขึ้นเนาะ อย่างคนอยู่ในเมืองหลวงเมืองใหญ่ต่างๆ นิคมอุตสาหกรรมก้าอย่างก๋านนี่ศรัทธา ก็มีผลต่อสุขภาพเยอะนะ เนาะ ตี้เป๋นสุขภาพโรคหอบ หอบหืด บางทีบางคนนี่กรรมพันธุ์บ่มีเลย แต่ตั๋วไปเป๋นเพราะหยัง ก็เพราะว่า อยู่ในสถานตี้ตี้สิ่งแวดล้อม มันมีมลพิษตี้เจือป๋นมาตางอากาศ ตางอาหารต่างๆ เมื่อเฮาได้กิ๋น ได้บริโภค ได้หายใจ๋เข้าไป ก็เป๋นตั๋วก่อเกิดโรคต่างๆ ในตั๋วเฮา นะ ทุกอย่างมันต้องสมบูรณ์ ต้องบริบูรณ์หมด ศรัทธาญาติโยม ก๋านกิ๋นก็ต้อง อาหารก็ต้องสะอาดปลอดภัย จะไปกิ๋นอาหารตี้มันไปทำลายสุขภาพชีวิตของเฮา บางคนอย่างตี้ว่านะ โอ้ กิ๋น ดื่มเนาะ เครื่องดื่มตี้มันมีก๊าซตี้เปิ้นบรรจุก๊าซเข้าไปอะ ศรัทธา พวกนี้มันซาบซ่าต๋อนกิ๋นนั่นน่ะ แต่พอเข้าไปในร่างกายของเฮาเนี่ย น้ำต่างๆ นั้นเปรียบเสมือนเป๋นเหมือนเกือบจะเหมือนน้ำกรดก็ว่าได้ ศรัทธา ไปกัดกระเพาะ ไปเยียะอะหยังหื้อทำลายสุขภาพของเฮาไปไหน นี่ แต่บางคนก็ยังกิ๋นอยู่ กิ๋นแตนน้ำก็มี น้ำบางอย่างบางชนิดติดไปเหียแล้วเอียะ เนาะ บุหรี่ก็ดี อะหยังก็ดี สารเสพติดต่างๆ ถ้าเฮาบ่อยากไปโรงพยาบาล ถ้าเฮาไปหันโรงพยาบาล หันคนเจ็บ ในอาก๋านอย่างนี้ โอ้ คนนี้เป๋นโรคตับ โรคนี้เกิดจากก๋าน ดื่มสุรา คนนี้เป๋นโรคปอด เกิดจากก๋านสูบบุหรี่ เฮาไปหันภาพแล้ว โอ้ เฮาบ่อยากเป๋นอย่างอี้ กลับมาบ้านมาลดละเลิกนะ ตัดขาดไปเลย ก็จะเป๋นประโยชน์กับเฮา เนี่ย ไปโรงพยาบาลก็ต้องมีอะหยังตี้เตือนจิตเตือนใจ๋ บ่ใจ้ไปเอากับความหงุดหงิด ไปความโขดความเคียด เอาแต่ใจ๋ตั๋วเองกลับมา มางอนก็ง่องตุ๊บป่องอยู่ตี้บ้านแหม โขดเคียดหมอ โขดเคียดพยาบาล ศรัทธา ถ้าเฮาโขดเขา ลองกึ๊ดว่าเฮาไปเป๋นเขาสักวันจะไหวก่อ อาตมาหันพยาบาล หันคุณหมอแล้ว โอ้ ฮ่า ถ้าเฮาไปอยู่ ถ้าจะบ่ไหว ศรัทธาเหย ต้องใจ๋เย็นปานใดเนาะ บางคนนั่นจะเอาจะนั่น คนนี้จะเอาจะนี้นะ โดยเฉพาะห้องอัน อย่างก็ห้องไอซียู ห้องฉุกเฉินเนี่ย ปะตะ ไปนอนเตื้อนึ่ง ตกหลังคาแต๊แล้ว ปะตะ บ่ได้หลับได้นอน คุณหมอก็ โอ๊ย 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 มา คนนั้นเข้ามา หมอ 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 นะ หมอจะไปมัดอะ เอ็กใส่เปิ้น บ่หื้อมัด แล้วก็ตั๋วเดือดร้อนเมามาเนี่ย หน้าต๋าวะหวากหมดอะ ดิ้นต้มต่ำ ต้มต่ำ เอ็ก เหียว เหียว นะ คนตี้อยู่ในหั้นก็บ่ต้องพักกั๋นละ บ่ต้องหลับกั๋นละ ถ้ามีคนลึกอยู่คนสองคน คุณหมอหรือพยาบาลเนี่ย โอ้ เป๋นต๋าดีเอ็นดูเข้ามา ขอเข้ามากอย ต้องเข้ามาตอบโต้กับคนหมู่นี้ นี่ เปิ้นอิดนะ ศรัทธาเนาะ ต้องเข้าอกเข้าใจ๋กั๋น เนี่ย อย่างนี้ถ้าเฮาไป เฮาก็จะเกิดประโยชน์ ได้บทเรียนของชีวิตมาคิดพินิจพิจารณา นี่ ไปโรงบาลก็หื้อได้ประโยชน์ หลายๆ อย่าง หลายๆ เรื่อง หื้อได้หัน เถิงสภาพความเป๋นอนิจจังของสังขาร อนิจจังทุกขัง นะ อนิจจังความบ่เที่ยง บางคนยังหนุ่มยังก๋ำ เข้ามาโรงพยาบาลเจ็บเป๋นเย็นอุ่น เจ็บป่วยเมื่อยไข้ นี่ ศรัทธา อนิจจัง เป๋นทุกขัง โรคภัยไข้เจ็บต่างๆ รุมเร้าเฮา เปิ้นบอกว่าร่างกายของมนุษย์เนี่ยเป๋นรังแห่งโรค เป๋นฮังมันน่ะ ฮังของเชื้อโรคนะ เชื้อโรคสะปะนะ ศรัทธา ตี้มันอยู่กับร่างกายของเฮานี่นะ โอ้ หลายโรคนะ ตี้เปิ้นฉีด วัคซีนเข้าไปในร่างกายเฮานี่ก็อยู่ขำอยู่ในร่างกายเฮาเนี่ยนะ เป๋นโรคนะ ศรัทธา ตี้เปิ้นฉีดเข้าไปนะ โรคถ้าวันใดตี้ร่างกายเฮาอ่อนแอนะ ภูมิต้านทานเฮาสู้บ่ได้ โรคหมู่นี้ก็เข้ามาเบียดเบียนสุขภาพ เฮาก็หาอะหยังบ่ได้หรอก หาตั๋วต๋นบ่ได้ ความสนุกสนานก็ดี ความเจ็บปวดก็ดี สิ่งต่างๆ น่ะ มันมีตั๋วมีต๋นนะศรัทธา เวทนาตี้เกิดขึ้นมันก็ตั้งอยู่แล้วก็ดับไป เวทนาเกิดขึ้นตั้งอยู่แล้วก็ดับไป หื้อได้เข้าใจ๋ต๋ามความเป๋นจริงของชีวิต ต๋ามความเป๋นจริง หรือว่าสัจธรรมของชีวิต ต๋ามกฎของธรรมชาติตี้พระพุทธองค์ได้ทรงตรัสว่ากฎของไตรลักษณ์ ลักษณะสามประก๋าน อนิจจัง ทุกขัง อนัตตาเนี่ย เป๋นกฎของธรรมชาติ ทุกอย่างบนโลกใบนี้เป๋นอนิจจัง บ่เที่ยง เป๋นทุกขัง ตั้งอยู่ได้บ่เมินบ่นาน แล้วก็เป๋นอนัตตา หาตั๋วต๋นบ่ได้ เนี่ย อย่างตั๋วเฮาตังหลายตี้เฮาว่าตั๋วเฮา ตั๋วเฮา ตั๋วเฮานี่ศรัทธา บ่ใจ้อย่างใดก็มันจื้อนี้ นามสกุลนี้ เลขตี้นี้ อี้นะ อันนี้ก็ว่าไปต๋ามสมมุตินะ แต่ความเป๋นจริงแล้วความฮู้สึกตี้ว่าเป๋นตั๋วเฮานี้ มันบ่ได้เกิดขึ้นตลอดเวลา ถ้าต๋ามหลักก๋านของธรรมะแล้ว มันอาศัยสิ่งปรุงแต่งเกิดขึ้นตั้งอยู่ดับไปเหมือนกั๋นศรัทธา เนาะ อู้เรื่องโรงพยาบาลก็ได้ประโยชน์จากก๋านไปโรงพยาบาล เฮาจะได้หันว่าเฮาเนี่ยมีโจ้แค่ไหนแล้วตี้บ่เจ็บเป๋นเย็นอุ่น ตี้ยังมีป่าแปงแห่งมี หรือว่าไปแล้วยังฮักษาได้อยู่ บางคนฮักษาบ่ได้นะ เพียงแต่ชะลอวันเวลาไปก็มีเนี่ยศรัทธา แต่ถ้าเมื่อใดตี้เฮายังฮักษาได้อยู่ แสดงว่าเฮายังโจคดีอยู่เนาะ หันเถิงว่าความโจคดีตี้มีสุขภาพดีนั้นเป๋นสิ่งสำคัญ อย่าได้ประมาทกับสุขภาพเลย นี่ ถ้าไปโรงพยาบาลหื้อได้ประโยชน์อย่างนี้นะ ถ้าก๋ายคุกก๋ายตารางนะ หรือว่าหันคุกหันตาราง หรือว่าได้มีโอกาสไปเยี่ยมคนตี้ติดคุกติดตาราง เฮาก็จะได้หันว่า โอ้ จริงๆ แล้วไปอยู่ในคุกในตารางมันลำบากเนาะ หันในหนังก็ต๋ามเต๊อะเนาะ ตี้เปิ้นเล่าหื้อฟังก็ต๋าม ศรัทธาลองกึ๊ดผ่อเต๊อะ โอ้ กิ๋นก็ต้องกิ๋น อยากกิ๋นหยังก็บ่ได้กิ๋นหรอกนะ บ่ต้องไปหวังจะได้กิ๋นลาบกิ๋นซ้า กิ๋นกับข้าวลำๆ ผัดกะเพราโน่นกั๋นนั่นอันนี้นะ กับข้าวอ่อนๆ นี่นุ่มๆ นี่เนี่ย บ่ต้องไปถามหา อยากกิ๋นหยังก็บ่ได้กิ๋นอย่างตี้ตั๋วเองปรารถนาต้องก๋าน แล้วแต่เปิ้นจะเอาหื้อศรัทธา อิ่มบ่อิ่มก็จ้างหยังนะ บ่สนใจ๋อะเนาะ กิ๋นไปนะ หื้อตะหื้อก็ตะอั้น อิ่มบ่อิ่มบ่ฮู้เรื่องอะ นี่ แต่ว่าถ้าเฮาอยู่ตังนอกนี่ดูต่างลอ เยียะกิ๋นก็เยียะคนเดียว เอาลำเอาใจ๋ว่าเยียะ แต่ไปอยู่ในคุกในตารางแล้วก๋ำจัดนะ จ๋ำกัดอิสรภาพทุกอย่างทุกประก๋าน จะยืนเดินนั่งนอน กิ๋นดื่มทำพูดคิดต่างๆ นี่แทบจะบ่มีอิสระศรัทธา นอนก็นอนในตี้ตี้คับแคบ มีคนนอนตวย คว่องข่องก็คนอักๆ เอกๆ อยู่ตวยกั๋นไปอย่างอั้นน่ะนะเนาะ อาบน้ำอาบท่าก็ป่วยอาบกั๋นนะ มีอ่างอาบน้ำ มีฮางอาบน้ำเหีย นี่ บ่มีความเป๋นส่วนตั๋ว ไปอยู่ในคุกแล้วนะ นอกจากนักโทษตี้เป๋นชั้นดีหน่อยเนาะ ก็ธรรมดาแหละ ศรัทธาญาติโยมก็มีอยู่เนาะ นักโทษก๋านเมืองกับนักโทษหมู่นี้ ก็ได้อยู่ตี้ดีๆ ก็มีอยู่ อันเนี้ยศรัทธาอี่ป้ออี่แม่ตังหลาย ไปหันคนติดคุกแล้ว บ่มีความสนุกสนาน บ่มีความเบิกบานอย่างซั้งสิ้น บ่มีอิสรภาพอย่างสักอย่างสักประก๋าน หันอย่างอั้นแล้ว เฮาก็ต้องมาตองมานึกผ่อว่า โอ้ ชีวิตตี้เฮาอยู่ตังนอกนี่ มันมีอิสรภาพหมอกใด มันอยู่สบายหมอกใด เข้าไปหันแล้วมันหมดอิสรภาพทุกอย่างทุกประก๋าน แต่หลายๆ คนก็บ่ได้ตระหนักเถิงคุณค่าของอิสรภาพตี้ตั๋วเองมีอยู่ในแต่ละวัน ในแต่ละวัน จะเยียะหยังก็ต๋ามสุขใจ๋สบายใจ๋ อยู่อย่างสบายใจ๋ บ่หันคุณค่าศรัทธา ต่อเมื่อได้ไปติดคุกปู้นนะกะ นะ เฮาจะป่อยหื้อต่อเมื่อไปติดคุกปู้นกะ ตี้จะหันว่าก๋านมีชีวิตอยู่แบบอิสรภาพ บ่ติดคุกติดตารางนี้เป๋นสิ่งดี บางคนประมาทในชีวิตนะ เป๋นคนอายุนักแล้ว ลุแก่อำนาจโทสะ โกรธโมโหเรื่องโน่นเรื่องนี้ แม้กระทั่งบางทีลูกกับป้อเนี่ยศรัทธา โอ้ ลูกมันลึกล้ำเนาะ ก็หันใจ๋คนเฒ่าเหมือนกั๋นนะ บุบตี๋ป้อ บุบตี๋แม่ เมาเหล้าเมายามา ขู่เข็ญเอาเมียจ๋นป้อแม่บ่มีตังค์ เบี้ยยังชีพผู้สูงอายุมีเต้าใด พอฮับมาปุ๊บมันก็มาขู่เอา ถ้าบ่หื้อมันก็บุบก็ตี๋หน้าโจ๊ะหน้าม่าน ป้ออดบ่ได้ ฉวยมีดได้ก็ฟันคอไปเลยเนี่ย ฆ่าไปเลย แตงไปเลย ปืนยิงไปเลย ติดคุกยามเฒ่า ก็เป๋นต๋าดีอินดูเหมือนกั๋นนะ สูญเสียอิสรภาพยามเฒ่ายามแก่ อันนี้ก็เป๋นกรรมอย่างนึ่งของเปิ้นเนาะ ศรัทธา เนี่ย แต่เฮาอายุนักแล้ว คนเฒ่าคนแก่ตังหลาย อี่ป้ออี่แม่ตังหลาย ก็กึ๊ดว่าคงบ่เข้าไปหา บ่เข้าไปใก้ละ ถ้าจะเข้าไปก็คงจะเป๋นเรื่องของก๋านไปเยี่ยมลูกเยี่ยมหลานตี้เขาผิดพลาดไปอะนะ ไปหั้นเฮาก็จะได้ฮู้ว่าอิสรภาพนี้มันเป๋นสิ่งสำคัญแก่เฮาสักเปียงใด ศรัทธา อิสรภาพอีกอย่างนึ่งก็คือก๋านถูกกุมขัง เป๋นคุกเป๋นตารางเนาะ เป๋นตะแลงแกงคือคาต่างๆ ถูกผูกโซ่ผูกตรวนต่างๆ นะ นักโต้ษตี้รุนแรงเปิ้นผูกโซ่ผูกตรวนลากไปซั่วเซะซั่วเซะ หมดอิสรภาพนะ ศรัทธา เปิ้นบอกว่ายังบ่นักเต้าคุก คุกในใจ๋ของเฮา คุกตี้ถูกจองจ๋ำโดยผู้คุมหลายๆ ตั๋วเนี่ย ความโลภ ความโกรธ ความหลง นี่ก็คือเรียกว่าเป๋นผู้คุมขังสัตว์โลกตังหลาย ศรัทธา สัตว์โลกตังหลายถูกคุมขังโดยคุกนะ คุกตี้เฮาบ่หันนะ ศรัทธาญาติโยม คุกตี้เรียกว่าความรัก ความโลภ ความโกรธ ความหลง สิ่งเหล่านี้คือคุกของคน ของมนุษย์คนเฮาทุกคนนะ บ่ว่าเปิ้นว่าตั๋ว ตราบใดตี้เฮายังบ่เอาชนะมันบ่ได้เตื้อ ยังบ่ได้เข้าใจ๋ก๋านเกิดขึ้นของกิเลส แล้วก็บ่สามารถจะดับมันได้ โดยวิธีก๋านตี้อย่างพระพุทธองค์ได้ทรงสอน เฮายังบ่ไปเถิงตรงนั้นเตื้อนี้ ก็ยังถือว่าติดคุกของกิเลสอยู่ ก็บ่ต่างกั๋น ถือว่าจะหนักกว่าคุกตี้มันมีขื่อคา มีก๋านจองจ๋ำอย่างนั้นด้วยซ้ำไป ศรัทธา คุกตี้เฮาสร้างขึ้นเพื่อขังตั๋วเอง ขังตั๋วเองอยู่กับความโลภ ความโกรธ ความหลง ก๋านถือดี ก๋านถือดี ถือยศ ถือศักดิ์ ถืออะหยังต่างๆ สิ่งเหล่านี้แหละนะ ทำหื้อเฮามีความยึดมั่นในต๋น ในตั๋ว ตั๋วต๋นของเฮา ทำหื้อเฮาเหมือนกับเป๋นคนตี้ติดคุก ศรัทธาเนาะ ติดคุก ติดคุกนอกคุก คนตี้ติดคุกในคุกก็มีนะ คุกของชีวิต คุกของจิตใจ๋เนี่ย คนเฮาจะติดกั๋นนักนะ มีความฮักนะ ก็ถูกความฮักกักขัง เมื่อสูญเสียสิ่งตี้ฮักไปก็ร้องไห้คร่ำครวญ ทุกข์ทรมาน อันนี้ก็ถูกความฮักกักขัง มีความเกลียดชัง ก็ถูกความเกลียดชังนั้นกักขัง มีความอิจฉาริษยา ก็ถูกความอิจฉาริษยากักขังจิตใจ๋ของเฮา บ่หื้อได้ปบกับความสดชื่น บ่หื้อได้ปบกับอิสรภาพตี้แท้จริง เนี่ย ศรัทธา ไปโรงพยาบาลได้หันว่า โอ้ ชีวิตตี้บ่มีสุขภาพดีนี้ เป๋นโชคดีของเฮาเป๋นตี้สุดแล้ว ไปคุกไปตารางได้หันคนติดคุกติดตาราง ได้ฮู้ได้หันประก๋านใดก็ต๋าม หื้อได้ระลึกว่า โอ้ เฮาอยู่ตังนอกนี้ เฮายังติดคุกของกิเลสตัณหาอะหยังอยู่หรือไม่ ถ้ายังติดคุกกิเลสตัณหาอยู่ เยียะอย่างใดจะป๊นจากคุกนะ ทำความดีฝึกฝนตนเอง หื้อป๊นจากความตุ๊กข์ได้อย่างใดนะ ก็เหมือนกับคนตี้อยู่ในคุกในตาราง ก็เซาะหาวิธีก๋านตี้ตั๋วเองจะออกคุกได้อย่างใด ก็สร้างคุณงามความดีรอเวลาตี้จะได้ออก เฮาก็เหมือนกั๋น ก็สั่งสมคุณงามความดี ตานศีลภาวนา ตี้วันนึ่งจะได้มีอิสรภาพจากความตุ๊กข์จากกิเลสตัณหาราคะต่างๆ ได้ป๊นจากอำนาจของมัน ก็เท่ากับว่าวันนึ่งเฮาก็จะต้องป๊นโต้ษนะ ออกจากคุกได้ บ่วันใดก็วันนึ่ง พระพุทธเจ้าและเหล่าสาวกตังหลายได้เตฮางเนาะ เตฮางของกิเลสตัณหาของพระองค์ได้ พระองค์ได้ออกจากพื้นที่ตี้ถูกกักขังสิทธิเสรีภาพโดยสมบูรณ์ ก็มาสั่งมาสอนพุทธบริษัทตังหลาย คนตี้ปฏิบัติธรรมก็ป๊นเหมือนกับพระองค์ แต่คนตี้ยังบ่หันเตื้อ ยังปฏิบัติต๋ามบ่ได้เตื้อ ก็เตาะแตะต้วมเตี้ยมไป ก็โดนกักโดนขัง โดนบุบดุมตี๋ไปก่อน นะ วันนึ่งถ้าเฮามีจิตใจ๋ตั้งมั่น ปฏิบัติบำเพ็ญจริงๆ มันก็จะหลุดป๊นได้เช่นเดียวกั๋น นะ ไปโรงพยาบาลได้ความกึ๊ด ได้ประโยชน์เรื่องสุขภาพ ไปหันคุกหันตารางก็หื้อมันได้ประโยชน์จากก๋านจิตใจ๋ของเฮาเนาะ บ่หื้อมันถูกกักขัง ไปหันสุสานป่าจ๊าต่างๆ ไปส่งศพ ไปป่าจ๊า ไปหันป้ายจื้อต่างๆ เนาะ อย่างตางศาสนาคริสต์เนี่ย เปิ้นจะเขียนจื้อไว้นั้น ติดไม้กางเขนไว้ นายนั้นนางนี้นะ ไปหลายตี้หลายแห่ง ศรัทธาไปหัน ไปป่าจ๊าก็ไปหันโกศกระดูกของบางคนเป๋นเจ้าเป๋นนาย ระดับใหญ่ๆ โตๆ โอ้โห สุดท้ายมีกระดูกอยู่ในโกศน้อยๆ อยู่ในป่าจ๊าตี้เงียบเหงา บ่มีใผไปผ่อไปกอยนะ ศรัทธาญาติโยมเปิ้นเอาไปตั้งไว้ป่าจ๊านะ ตางภาคกลาง ตางภาคอีสานนี่ เปิ้นนิยมเอาโกศกระดูกไปไว้ตี้วัดนะ เป๋นก๋ำแปงก็มี ศรัทธาตั้งเรียงเต๋มไปในวัด เออ ถ้าไปหันอย่างอั้นก็ระลึกว่า เออ ดีอยู่ วันนี้เฮายังบ่ได้เข้าไปอยู่ในหั้นเตื้อ ยังมีโอกาสสั่งสมคุณงามความดีอยู่ มรณะหรือว่าความต๋ายยังบ่พรากเฮาไปจากโลกนี้เตื้อ ตราบใดตี้เฮายังมีชีวิตอยู่ ก็ยังมีโอกาสตี้จะสั่งสมก๋องบุญก๋องกุศลหื้อเกิดขึ้นกับต๋นตั๋วของเฮา ซึ่งบุญกุศลนี้จะติดต๋ามลำตวยชีวิตของเฮาไปสู่สัมปรายภพไปหน้าในภพภูมิตี้ดี ถ้าเฮาบ่สร้างกรรมดี สร้างแต่กรรมชั่วก็แน่นอนอบายภูมิเป๋นตี้ไปในเบื้องหน้า เฮาจะเลือกไปตางใดศรัทธา จะไปอบายภูมิหรือว่าไปภพภูมิตี้มันดี มันงาม มันสุขใจ๋ มันสบายใจ๋ ก็อยู่ตี้เฮา ในเวลามีชีวิตอยู่นี้เนาะ จะดำรงชีวิตอย่างใด จะปฏิบัติตั๋วต๋นอย่างใด เพื่อจะหื้อตั๋วของเฮานี้บ่ได้จ่อมจ๋มไปในอบายภูมิต่างๆ เนาะ ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ โยมน้องสมจิต อินทรวิจิตรเนาะ ชัดเจนดีเจ้า น่ะ เขอ่านไลน์แหมเนาะ นะ แล้วก็แม่กาบแก้ว แม่กาบแก้ว ศรีอินทร์แก้ว นะ กราบนมัสการท่านอาจารย์ สาธุเจ้า นะ แล้วก็แม่พิสมัย ศรีเทพธำรง นะ ก็ได้ไหว้สาสาธุมา ขอบคุณเป๋นอย่างสูง แม่บัวคลี่ ทะโป กราบไหว้สา แม่บัวคลี่รับชมอยู่เจ้า สาธุเน่อ อี้เหรอ นะ แม่เพ็ญกาฟัง จากบ้านแลงศรีปีดา ก็กราบสาธุ อาจารย์ฟังอยู่เจ้า นะ สมควรใจน้อย กราบสาธุ สาธุ ฟังอยู่ แม่ลาวัลย์ กุยคำ ก็ฟังอยู่ สมคิด บุตรประสะ ป้าสมคิดอยู่บ้านศพลีดินดำ ก็ฟังอยู่ สาธุเน่อ อนุโมทนากับทุกคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ สำหรับคนตี้บ่ได้ติดต๋ามตางเฟซบุ๊กไลฟ์ ก็คือติดต๋ามตางวิทยุ ก็มีนักมีหลายอยู่ ก็ขอบคุณไปยังศรัทธาสาธุชนทุกตนทุกท่านตี้ติดต๋ามตางวิทยุเนาะ เอ้า วันพรุ่งนี้ วันพรุ่งนี้นี่ก็จะไปบิณฑบาตตี้บ้านกาดเมฆเนาะ ตลาดกาดเมฆเนาะ ก็คงจะบิณฑบาตสักเล็กน้อย เพราะว่าจะเดินทางไปธุระตี้เจียงใหม่เวลา 7 โมงเกิ่งนะ พรุ่งนี้เจอกั๋นตี้กาดเมฆ แล้วก็โทกหัวช้างนิดหน่อยเนาะ อ้าว ศรัทธาญาติโยม เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาจ๋ากั๋น เลขคน เออ เฮ็ดคนออกละเจ้า กะว่าทำใส่บาตร ติ ติตุปิเจ้านะ เออ ใผโจคดีถูกหวยก่อ เลขคนตี้โดนสิงโตกัดเจ้า เออ ดูนะ ออกเลขตี้คนตี้โดนสิงโตกัดว่ะ ศรัทธา เลขหยังบ่ฮู้นะ เจริญปอนโยมแม่ เจ้า กราบไหว้สาเจ้า เจ้า ฮัลโหล ชัดเจนดีก่อ เจ้า ชัดเจนเจ้า ฟังอยู่เนาะ ฟังตางเฟซบุ๊กกา ฟังตางเฟซบุ๊กนะกะ ดีกะ ดีกะ บัดเดียว บ บ่ฮับฟัง ก็เตื้อก็ฟังไอ้ศูนย์วัฒนธรรมตี้เปิ้น บ้านเมืองเปิ้นมี อ๋อ เจ้าแม่ ตี้ท่านจันทร์มาเทศน์ทุกวันนั่นน่ะ แล้วก็วันตี้ 19 แม่จะส่งเงินไปร่วมทำบุญ เจ้า เจ้า เจ้าเน่อ สาธุเจ้าแม่ กราบไหว้สาเน่อ เจ้า อา บุญฮักษา เอ้า แม่ทองสุข แลกันทะ เอ้ย เจ้า ไหว้สาเจ้า วันนี้อดบ่ได้แหละ อดบ่ได้วันนี้ กึ๊ดเถิงตี้นอน เออ กึ๊ดเถิงตี้นอน อันเบิ่มก็ว่าแล้ว เออ คนเฒ่ามันอยู่ก็ง่อมอะละเนาะ เจ้า แล้วอะไรหา เออ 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 เนาะ เออ เจ้า สาธุ เจ้า เจ้า เออ ขอบคุณอี่แม่เน่อ เจ้า เออ มีโอกาส มาได้โทร ก็มา วันนี้ก็หาโทรว่ากึ๊ดเถิงอยู่เน่อ เออ สาธุ สาธุ เจ้า ได้ เจ้า เจ้า เนาะ วันตี้ 28 ปะกั๋น เจ้า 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 สาธุ เจ้า เจ้า ฟังอยู่เน่อ สาธุ ขอบคุณเจ้า เจ้า แม่ทองสุข แลกันทะเนาะ อี่แม่เปิ้นอยู่ตี้บ้านนางแล เจริญปอนแม่ เจ้า กราบนมัสการเจ้า แม่กัญญากรจ้ะ เจ้า ตะกี้หื้อลูกโอนสตางค์ไปหื้อ 300 เจ้า ถูกหวยกะ ถูกหวย อ๋อ นึกว่าถูกหวย ถูกเจ้า ถูกหวยแจกตังค์อีกวัน เออ เจ้า ก่อนพอดีเปิ้นว่างเนาะ เฮาก็ว่า เออ โอนสตางค์มาหื้อแม่ตวยเนาะ เออ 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 เพราะว่าทำหลวงนี่ เออ เดือนสุดท้ายแล้วไอ้เนาะ เจ้า อีแม่ เหมือนเดิมมาเจ้า หื้อท่านมหาจัดแจงเนาะ เจ้า เจ้า เออ นั่นละ ทำหลวงตวย แล้วก็โฮมทานตวย แล้วก็แหมอย่างแหมอย่างอะเจ้า เออ ตี้ว่าอย่างละร้อย อัน ละร้อย ก๋องทุน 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 เจ้า นั่น เจ้า น่ะ เผยแผ่ แล้วแต่ เจ้า จัดก๋านเลยเจ้า สาธุเจ้า กราบนมัสการเจ้า โยมแม่ เจ้า บุญฮักษาจ้ะ เจ้า เจ้า แม่กัญญากรเนาะ โยมแม่พร แม่พร แม่พร เจ้า เอ้า เออ ว่าจะมาเจียงใหม่เองอะ วันพูกแม่ อ๋อ ธุระอย่างอื่นเนาะ ไป เอาเนี่ย มาโชว์งานหรอกนะ ไปวัดชัยมงคล ไปธุระ ไปเอากระเบื้อง เออ เจ้า นึกว่าจะมาแอ่วอันนี้ เจ้า บ่ได้แอ่ว จ้า ขอบคุณยายพรเน่อ จ้า จะไปแอ่ว ต๋ามสบาย ไปแอ่วเปียเจิมเน่อยายพร เออ เจริญปอนแม่แก้วกาดโป่ง แม่ย่า แม่ย่า เจ้า เจ้า เจ้าแม่ ธรรมะ เจ้า ฟังธรรมะมาค่ะ นิมนต์เลย หมอเลย ไปโรงพยาบาลจ่างจ่มล่ะ จ่างจ่มหื้อหมอล่ะ มีก็ล่ะ โอ้ ไว้จ่มได้จะได้กะหันอยู่ จะไปเอาแม่ แม่จ่มได้ เป๋นแม่ แม่จ่ม จ่มในใจ๋หมู่ เออ เออ ว่าทำในใจ๋นี่ว่า สาธุนา ขอบคุณนา บ่ได้ไปเยี่ยมเลยช่วงนี้ เจ้า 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 บุญฮักษาเจ้า กำลังใจ๋ให้แม่ลูกเด้อ เจ้า บุญฮักษาเจ้าแม่ เจริญปอน แฟนพันธุ์แท้ แฟนพันธุ์ปลอม นมัสการครับ ผมแฟนพันธุ์แท้ครับ เนาะ ชอบใส่ฟันปลอม มาเจียงใหม่นี่ต้องไปวัดฝายหินกะ ไปกะ ไปกะ วันพูกจะไปวัดชัยมงคลก่อน แล้วไปวัดฝายหิน น่ากะเนาะ ไปก่อ ปากั๋นปู๊นเนาะ ปากั๋นฝายหินเนาะ ครับ ครับ กำลังใจ๋นะครับ บ่มีหยังครับ สาธุครับ แค่โทรมาก็ดีใจ๋แล้วเน่อ แฟนพันธุ์แท้ เจริญปอนแม่บัวลอยสายเขียว เจ้า กราบนมัสการเจ้าท่าน เจ้าอี่แม่ ง่อมหาตี้นอนกะ คิดถึงตี้นอนเจ้า คิดถึงวัดเจ้า ก็มานอนแหละ คิดถึง คิดถึงอยู่วัด เออ คิดถึงเนี่ย เออ เดี๋ยวอันอี่น้องมันก็ว่า อันก็อยู่วัดเหียบ่อี่เนี่ยเนาะ ฮะ ถ้าอยู่แต๊ก็จะง่อมหาบ้านเนี่ยว่า เออ น่า เออ ดีละ มาบอกครับ บอกปอง่อมนี่เนาะ เจ้า มีโอกาสมีหยังก็มาพักแห มาปฏิบัติได้ทุกเมื่อเน่อ เจ้า สาธุเจ้า เจ้า ขอบคุณเจ้าแม่ เจ้า เจ้า บุญฮักษาแม่ย่า เจ้า แม่บัวลอยสายเขียว บ้านนางแล มาปฏิบัติธรรม 3 วัน 3 คืน วันเกิดเปิ้นเมื่อวันตี้ 11 เนาะ เจริญปอนโยมแม่ มัสก๋านเจ้าพระอาจ๋ารย์ ฝนตกก่อเจ้า เออ ตกก่าวันพูกสบาย พูกอยู่ก่อ เจ้า ไปจ้วยขนกระเบื้องจิ ขนกระเบื้องเอามาเนี่ยเจ้า เออ เอามาเนี่ยก่าวัด เอามาทำศาลาตี้วัดนี่ ไปเอาวัดชัยมงคลนี่ก่า ตี้อัน เจ้า เจียงใหม่หั้นน่ะ ว่างก่อ ว่างจะแวะฮับ บ่ว่างเจ้า ถ้าว่างจะ ย่างหาอยู่เจ้าอาจ๋ารย์ โอ้ แยกกั๋นอยู่เนาะ เจ้า แยกกั๋นอยู่ เออ เอา บุญฮักษาวันตี้ 27 มานอนเพ่ เจ้า เจ้า อี่แม่ วันตี้ 27 มานอนเพ่เนาะ เจ้า สาธุ สาธุเจ้า เออ วันตี้ 27 เปิ้นจะมานอนเพ่ แม่น้อยทาอาสา เจริญพร โทก บ้านท่าโทก เจ้า แม่ฟังอยู่เน่อ เออ ดีแล้ว ฟังไปติ๊กๆ ฟังไปตึงวัน ฟัง โอ้ ฟัง แม่ฟังกู้เตื้อ แม่บ่โทร แม่ฟังตึงวันอะ ดีแล้วเนาะ ป่อยคนใหม่โทรพ่อง คนเก่าฮู้จักกั๋นแล้ว เออ ตี้ 28 มาเน่อ เจ้า ขอหื้อเดินตางปลอดภัยเน่อ จ้า วันตี้ 28 มาห่อน้ำพริกน้ำปู๋มาตวยเจ้าเน่อ เอาน้ำพริกน้ำปู๋ ลวกกับหยังนี่ เออ โอ้ กั๋นเอากับอันหน่อไม้ก่ะ ฮะ กับหน่อไม้แหละ เจ้า แล้วแม่จะไปนอนบ้านนาข่ายปู้นนะ โอ้ ดีก่ะ เจ้า อ้าว สาธุเน่อ ปันกั๋นคนน้อย เจ้า คนน้อยบุญฮักษา อ้าว ศรัทธาญาติโยม ขอบคุณทุกเสียงทุกสาย ตี้โทรมาเป๋นก๋ำลังใจ๋กั๋นเน่อ แม่ทองเครือ ชัยคันธา พร้อมกับครอบครัวเนาะ ติดต๋ามฮับฟังอยู่เน่อเจ้า แหน่ สุรชาติ อนุโมทนาบุญตวยเน่อเจ้า คุณหมอฝากบอกว่าต้องพักผ่อนเยอะๆ สาธุเจ้า ตุ๊ปี้เป๋นก๋ำลังใจ๋หื้อเจ้า ฮักษาสุขภาพตวยเจ้า ขออนุโมทนาบุญ สาธุเน่อ อีหละ เจริญปอนแม่นิเวศ ยามมาสัก เจ้า วันนี้โทรหาลุนเปิ้นไปหน่อย เจ้า เจ้า วันนี้อันแขกโทรมาหานี่เลย บ่ได้โทรหาพระ อ๋อ อ๋อ เปิ้นมีแขกเนาะ แขกนิพพานกะ แขกนิพพาน เออ แขกนิพพานก็ว่าแขกอินเดีย สาธุเน่อแม่ ขอบคุณนะ เจ้า โมทนาบุญธรรมะคืนนี้เน่อ สาธุค่ะ ก๋ำลังใจ๋เจ้า สาธุเจ้า อ้าว ชัดเจนดีเนาะ แม่นิตยา ปินตาคำ วันพูกนี้มาหนองฮาก่อเจ้า แวะไปแป๊บนึ่ง ไปกาดเมฆราชสด เข้าไปตางต้นหูกวางน่ะ เจ้า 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 แม่จะรอเด้อ จะบอกแม่กิ่งก่อ บอกกะ เออ ถ้าบอกเปิ้นก็จะสดไป สาธุเจ้า เจ้า เจ้า จ้า ขอบคุณโยมแม่ เจ้า อ้าว ศรัทธาญาติโยมตังหลาย เวลาหมด หมดเวลา อาตมาขออนุญาตนำรายก๋านจากลาไปโดยเวลาเพียงเต้าอี้ก่อน ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง